တရေတစီပိတ်တာဆိုသည်မှာတကယ်ရှိကြောင်းမြတ်စွာဘုရားရှင်ကိုတော်တိုင်ဟောကြားတော်မူခဲ့သလိုတန်ခိုးဤအချိုးကိုယုံကြည်သောကျွန်တော်တို့ဗုဒ္ဓဘာသာဝင်များလည်းလက်ခံယုံကြည်ထားကြပါသည်တစင်စကားဖြစ်တော်၎င်းကိုတွေ့တော်၎င်းတရေ၆သောအကြောင်းပေါင်းများစွာရေးသားကြလေသည်ယခုတင်ပြမည်အကြောင်းအရာမှာစာရေးသူကိုယ်တိုင်ကြုံတွေ့ခဲ့ရသောဖြစ်ရပ်များစွာထဲမှတစ်ခုပင်ဖြစ်သည်အင်းတော်လမ်းဆောင်ရှိထုံးကြီးမျိုးအဝင်လမ်းခွဲထိပ်လက်ဖက်ရည်ဆိုင်အတွင်းသို့မြင်ဦးတယောက်လှမ်းဝင်လိုက်သည်ဇပွဲလွတ်တွင်ဝင်ထမ်းပြီးဆိုင်အတွင်းသို့တစ်ချက်ဝေးကြည့်ကဇပွဲတို့လေးအားလှမ်းခေါ်လိုက်သည်ညီလေးခဏဟုတ်ကဲ့လာပါဦးအကိုဘာများသုံးဆောင်မလဲခင်ဗျသမင်းရှိလားညီလေးသမင်းတော့မရှိဘူးကိုနိုင်ဤတော့မုံဟင်းကရမယ်ဒါဆိုနိုင်ဤတော့တပွဲပေါ်ကြတစ်ခွက်ပေးကွာဟုတ်ကဲ့အကိုဟဲ့နိုင်ဝမ်းပေါ်ကြတစ်၅မိနစ်မကြာမှားထားသောနန်းကြီးသုံးနှင့်လက်ဖက်ရည်ရောက်လာ၍စားနေသောဝမ်းကိုဖြည့်လိုက်သည်ငါသုံးလုံးစီကရက်တလေးထုတ်ယူကာမိငိ၍အာပါတရဖွာဆိုင်လိုက်သည်တနေကုန်ပင်မထား၍မျက်တောင်ကစင်းကျင်ခြင်းမြင်ဦးနာယီကိုငုံကြည့်လိုက်သည်အချိန်ကည9နာရီရန်ကုန်မှအထွတ်နောက်ကျ၍ဤအချိန်မှအင်းတော်ရောက်ခြင်းပင်ဆက်ရမည်ခရီးကထုံးကြီးမျိုးသို့ဤနန်းဤခီးကမြင်ဦးတခါမှမတော်လာဘူးပင်မြင်ဦးအလုတ်ကလူတရာနီးပါးရှိသောနိုင်ငံကျော်အဖွဲ့ကြီး၏အတွင်းမှန်နေကြအဖွဲ့ကူပြောင်းကားမအစအဖွဲ့သားများစားဖို့တောက်ဖို့နောက်ဆုံးအိမ်နာကိစ္စကအစမြင်ဦးတာဝန်အဖွဲ့ကထုံးကြီးမျိုးတို့ရောက်နေပြီဖြစ်တော်လဲအရေးကြီးစာရွက်စာတမ်းများရန်ကုန်အိမ်မှကျန်နေသဖြင့်ပြန်ယူရာမှနောက်ကျရခြင်းဖြစ်သည်ဤညအဖွဲရှိရာသို့ရောက်မှဖြစ်မည်မေဘဲဆောင်နေမည်အဖေနှင့်ဦးလေးဖြစ်သူ၏မျက်နာကိုမြင်ရောက်မိသည်အမှန်တော့မြင်ဦးသည်ပင်လေပြောတူမိဘလက်ကုပ်လည်းဤလုပ်ကိုစိတ်မဝင်စားဝါသနာမပါအဖေဤစိတ်ခန့်ချက်အရာတနှစ်ပဲဟုသောအဖေခရီးကြောင့်ဝင်လုပ်ပေးခြင်းသာညီလေးပတ်စံရှင်းမယ်ဟုတ်ကဲ့ကို250ကျပါ500တန်းတရွက်ကိုထုတ်ပေးရင်ဒါနဲ့ညီလေးထုံးကြီးကိုဒီလမ်းကနေတွားရလားဟုတ်တယ်ကိုဘာနဲ့အကိုကထုံးကြီးတွားမလို့လားဟုတ်တယ်ညီလေးဒါဆိုမနေ့မှတွားပါလားဒီအချိန်ဆိုကားလည်းမရှိတော့ဘူးလေးနိုင်ကနောက်ဆုံးဒီညရောက်မှဖြစ်မယ်ညီဒါဆိုမြင်းလဲကိတ်ကိုတွားမိကြည့်မယ်လိုက်တော့မလိုက်တော့ဘူးတွားမိကြည့်အောင်ညီလေးဇပွဲတို့ကောင်းလေးနဲ့တူလက်ဖက်ရည်ဆိုင်အနည်းရှိမြင်းလဲကိတ်ကိုလျှောက်လာခဲ့သည်မြင်းလဲသုံးစည်းကံတွေ့သဖြင့်မြင်းဦးအားတက်သွားသည်အကိုတို့ဒီကကိုမြင်းလဲငားကျင်လို့တဲ့။ဩဟုတ်ကဲ့ရပါတယ်ဘယ်သွားမလို့လဲခင်ဗျ။ထုံးကြီးကိုပါ။ညာဒီချိန်ကျမှဟုတ်ကဲ့အရေးကြီးလို့ပါ။ဒီချိန်ဆိုမလိုက်ပြရစင်းနဲ့ဗျာ။အပြန်ခတ်လို့ပါ။အစင်ပြေပို့ပေးပါဗျာ။ကျွန်တော်အရေးကြီးလို့ပါ။မဖြစ်လို့ပါကိုမလိုက်ရဲဘူးဗျ။အကိုတို့တနေ့မြင်းလဲကဘယ်လောက်ရလဲ။အစင်ပြေ1500လောက်တော့ရတယ်။ကျွန်တော် 2000 ပေးမယ်ဗျာ။မလိုက်ပြရစင်းနဲ့ဗျာ။သုံးတော်ပေးမယ်ဗျာမလိုက်ရဲလို့ပါဗျာမနဲ့မှသွားပါ200ပဲယူပါမယ်ဘလို့ခေါ်ခေါ်မလိုက်ကြတော့ကြောင့်မြင်ဦးတက်ပြေးချလိုက်သည်ငွေ3000ကျပ်မှာမနှဲလာပင်2003ခုနှစ်ခန့်ကဖြစ်သည်ဟုတ်တယ်ကိုဒီညအတိမရှိရင်ကျွန်တော်အိမ်မှာလိုက်တဲပါလားဇပွဲတို့ကောင်းလေးကဖိတ်တော်လဲမဖြစ်လို့ပါညီဒါနဲ့လမ်းလျှောက်ရင်ဘယ်လောက်ကြာမလဲ3000ကျော်လောက်တော့ကြာမယ်လမ်းမှာရွာအဆက်မပြတ်ဘူးရွာခဏရွာဖြတ်ရမယ်တနာရီ3မိုင်ခန့်လျှောက်လင်10မိုင်ဝန်းကျင်ရှိမည်ဟုမြင်ဦးတွက်လိုက်သည်တစားမုံးလာစမ်းမို့နားကလည်းတားလျက်ရှိသည်မြင်ဦးမှာလွယ်ထားသောတရီအိတ်အသေးစားလေးတစ်လုံးသာပါသည်ထိုထဲတွင်ငွေ3သိန်းကျော်နှင့်စာရွက်စာတမ်းများမှလွှဲ၍ဘာမှမပါလူစိုးတစ်ခုလည်းမကြောက်ပင်ငယ်စဉ်ကလေးကဘာဖုံးထံမှမြမရိုးရာတိုင်းပညာကိုလက်ထက်သင်ကြားခဲ့ရာအသက်15နှစ်မှပင်ကိုကန်းဝင်ကိုကန်းထွက်ပွဲအပ်ခဲ့ပြီးပြီလူ10ယောက်လောက်ကိုအตาလေးရင်ဆိုင်နိုင်သည်ညီလေးအကိုနန်းကြီးတို့ပါဆယ်တပွဲပေါ်ကြတစ်ခွက်လုပ်ပြီးမြို့အစံဟုတ်ကဲ့ကိုဇဝဲတို့လေးအားလမ်းတွင်စားရန်စားစရာမှပြီးမြင်းလဲကိတ်အနည်းရှိပွန်ရဆိုင်မှရေတန့်တဘူး2000ဒိုးလက်နေဂျမ်းမီတလုံးမိသည့်အပူနှလုံးနှင့်ပွန်ရတထုပ်ဝဲယူလိုက်သည်လာတာနေတော်လဲလူရမေရဂျမ်းမီဝယ်ခြင်းဖြစ်သည်သူစဉ်ဇပွဲတို့လေးမှာနန်းကြီးသုံးနှစ်လက်ဖက်ရည်လာပေးသည်ယော့ကိုဒီလမ်းတိုင်းတက်တယ်ပဲကတရာလမ်းမကြီးပဲ
ยูจะมูจูจิตได้ยังไงเนาะนี่เนี่ยตีท่าเจ้าสาวเป็นยี่เลยตัวบีสบายรู้เลยเนี่ยยี่เลยจะมาเมียอาโน่ใส่ยี่ยี่อุ้ยชาวลาเกดีจะกว่าชั่วโมงเช้าลาบียูเป็นตัวชาวลาเกดีนายกูจีไล่จ่อเนี่ยกูนายเขยดูเนี่ยเอี่ยมาจุยาเบ่พงศ์ยี่เจ้าเนี่ยเจ้าอาหลงลาดีเนี่ยจะได้อาจุยาดีเทนเทนตาเนี่ยโดนลายอ่อนด้วยจะได้กูเช้าเช้าเย่จะได้เลยเรื่อยท้ายชาไล่ดีแล้วชาวลาย ฮานีโดวันก็เชียร์นั่นจิตตุกุพีไลดีอย่าอุ้งข้าวว่าดูปุ๊บเอ๊ะเอ๊ะนั่นใช่ยาไลวีนั่นจิตตุอันนี้เงี้ยกูจูบีแล้วเรื่องปองอาชาบีบีประจำมาตู้ดูพี่ไลดีทุนเอาซาตาบีเสฉาลาเกดีว่ามีมาช่วยวีจวัดวัดดูสาวเวลาดีเนี่ยจวัดคุยมีมาซีจูจาร์ดีแล้วมีเรื่องตัวยาดอดูดูจังกูยิ่งอุกเอาไกลไลดีอันนี้เป็นลานในนอคุยมีกู ยิ่งใส่ยันอัดจบไปจวารันชิโก้แค่จ่อลากันยาคุยเฮาลาตุเพ่จะช่วยเอี่ยมมาท่าช่องดีกูจุยยาดีจวารันเทียนยังกูแค่จ่อลายดีเนี่ยเลี้ยงวิ่งเพียงกูมียาดีอีดูเพ่ต้องยอมยอมแค่จ่อบีเลยจวารันเทียนยังกูจ่อลายดีเนี่ยน้องหมาไม่เล่นสีมาลาดีกูจุยยาดีเยี่ยอูวันตาตัวอีอันนี้ดูไม่เล่นยาดีเนี่ยยูไม่เล่นเสียแล้วจะเล่นรู้ยังไงไม่รู้ยังไปตัวมันเลย ท้องยิ่งวะท้องยิ่งเราไม่ยากบุตายากงที่ยากไม่ไล่เช่นจ้ะเมียอูเล่เส้นสามเนี่ยเบ้เมียเล่บอกแล้วจะไล่ดีเมียเล่บอกเลยอัตติสัสสะลูดีเทโดอ่ะเขาจะลงชีดีเมียเล่บอกยาวดีเนี่ยเมียอูมาตู้มาแต่งเพื่อตัวดีตัวโตอัตวิจอมยากเกิดดูโมมาเจ้าเวลาโตก่อนโตกูโตอยู่เลยก่อนเดียวกูโตอยู่กาประเสริฐทูเทไล่ดีโตน่าวเราจะเดียวอยู่เลย ยี่เล่ตมากูปีไล่ดียังยี่ยอกงเลวอะไรบ่เจ้าอย่ากงมาใส่ละเนี่ยทอจางยี่เล่เสียก้ากงกูแทนอยู่ยี่เจ้าไล่ตัวสก้าเจ้าเอ๋อตัวลูดอกเชื่อไม่ดีทุจริตมาเอ็มดันสั่งสุดแต่ตอนยี่อูยี่เล่เสียอาสก้าทำมาสูมีเจนเองอีดูพี่แต่ยี่อาพี่แต่ยี่อาพี่เจ้าเกียร์ตายากงจวัดเทตัวเต็มเชื่อเรื่องยี่เล่ยี่ไล่ดีโอ้ยยี่อามียามีเนี่ยทุนยี่เบียบ เจ้าตัวดีที่เว้ยมูเสียชอบดอกเจ้าตัวเว้ยน้อยยี่เล่ก็ไม่รับเบี้ยมเลยวิวาดีเบี้ยแต่เราสาวตู้เจ้าดูเด็กอายุเบาแม่จีโตตู้สลิกคนยาดูมาสามตัวยาดาเนี่ยทอจ้าบีเด็กยี่เล่เสียเปลี่ยนเบี้ยดอกสก้าได้เบี้ยกูยี่อู่น้ำมาเลยตุ้มยาหน้ากูยี่อู่แรงจีโตเลยมาวันนี้ดีเอพีเสียอุทุสาวน่าเด็กพี่มามีอาตัวแม่น้อยยี่เจ้าบ้าโอเคบ้าทุ่งยี่มีมา มีอย่างมีอันนี้ยากที่ยิ่งอัดก้าเสียชาวนาดีแล้วมีนภัตรีอาจารย์เงี้ยกว่าชาบีแทนเป็นยาสีแดงนี่เดี๋ยวอาชูนี่ยาเรย์กูโกเป็นยิ่งยาสีดีอาจารย์เงี้ยชาวมีดอาชีนาเรย์ดูดียาสไลด์ฟ้าวานี่ชาวนี่ดีกว่าจุยยาดียิ่งอูอายาวันตาพี่ตัวดีแล้วชาวผู้อพยพยาบียูน้อยยิ่งอูแรงขอดันจัดที่อาชีมาลุ่มมา จะสาวนี่ดีอันนี้ดูเจ้าตัวยิ้มตีชาจีไรดีสมัยลงยี่กว่าจีเนี่ยเสียเอ็นยี่เลชีวุฒาบีเสียโอโตโก้แข่งงานไงสาวน่าจะพี่ยันนาโก้ลายอย่างออกมาตีชาจอมันเนี่ยงานยี่อะไรเลยท้องยี่ตัวมันโลโก้อ๋อจะนอนเล่นอีเบียมโลเบียอากูว่าท้องยี่อะไรเอาเดียเบียงานยี่ก็ท้องยี่เบียเลยจะนอนรูปเบียท้องยี่มาชอบเบียมโลจะนอนเบียเบียเนี่ยไม่มาตีเดียว จะน้องคุ้มมาจังว่าไรล่ะอ๋อไอ้ที่พูดอะไรนั่นเสียงเว้ยมาอย่างนี้เลยนี่กูเลยพูดไปบ้างไหมเจ้าทูบากูอีดูพี่สกัดเดียวเนี่ยชาวลาจ้าอย่าท้องยี่ดูชาวลาจ้าดีแล้วมีเนี่ยเทเลนี่ตอนเลยดูดานดูดานเราไม่จุยอ่ะคุยมีอะไรสิจูเขาจ้าดีทูลุมาโก้เอ็กเข็งหูเขาจ้าท้องยี่บูดานเว้ยแล้วโจ้พี่สาวยาโตมีเอ็ดทาวเวนเอ็งยาวเวนด้วยชีวีแล้วเล่นในจังพี่จ้าดี มีเอ็ดชาวเวเนเอียเวนด้วยชีวีแล้วเล่นในจังพี่จ้าดีมีเอ็ดทาวเวเนเอียเวนด้วยชีวีแล้วเล่นในจังพี่จ้าดีมีเอ็ดทาวเวเนเอียเวนด้วยชีวีแล้วเล่นในจังพี่จ้าดีมีเอ็ดทาวเวเนเอียเวนด้วยชีวีแล้วเล่นในจังพี่จ้าดีมีเอ็ดทาวเวเนเอียเวนด้วยชีวีแล้วเล่นในจังพี่จ้าดีมีเอ็ดทาวเวเนเอียเวนด้วยชีวีแล้วเล่นในจังพี่จ้าดีมีเอ็ดทาวเวเนเอียเวนด้วยชีวีแล้วเล่นในจังพี่จ้าดีมีเอ็ดทาวเวเนเอียเวนด้วยชีวีแล้วเล่นในจังพ
ยิ่งอุ่นเลยช่วยคุยกูคุยเข้มชีทูบีบีไอเทม่าง่าต้องลองสิกระบุกูชาบีเองคุยเข้ตอบยาไม่ว่าจะจะนอนสีบอลีไปใจเดียบตุลามาสีบอลีตัวกูพยายามพอดีแล้วพี่ตอบีเยี่ยงอุ่นนายกูจีเลยยาอยากจะนายทูบีบีแล้วพี่บอกเช่นอ๋อสายเช่นมายิ่งอุ่นอ่ะทุ่งเส้นตะเพื่อจีวีโอ้ยกูพยายามเอง กูเองเขียนบทสัมภาษณ์อภัยชี้ยันเส้นเงินดูยาวลากันดีเก๋พ่อมาหนีรูปเพื่อกูเลยอีกแบบไหมชิสุว่าแบบกูเองมันน่ามาอภัยลากันไหมก็มีนี่อภัยดูยาวต่ออภัยแบบจุ่นใช้งูมีอาชีพเสียบุญสาวนี่ต่ออภัยเนี่ยอุลีกูจุยันดีเนี่ยอุลีจูจังเปียวเปียวไปขยี้ไปอยู่ทุกอีหลายดีแล้วนั่นชนะอีกแค่มาเนี่ยอุลูลาดีอุลีเป็นเนี่ยอุลีเนี่ยอยู่มันโนเว อภัยด้วยสีตัวเวียมาเปลี่ยนลาบีไอ้ยามาทาบีเนี่ยอูจีจูเวซาเลยวีเนี่ยด่าแล้วแม่ช่วยจูบีกูเอ็กเองด้วยเองอภัยมาต้องจูดอสังเกตุมองเหี้ยบูดาแบบมองลาดีมีเอท้าเวนเอเวนด้วยยาวดอเอ็งเชื่อด้วยกันนับเพียงทูบีลูเอ็มยาทำไมเห็นฉันนี่จ้าดอเอ็งเชื่อสังเกตุเจ้าจูบีกูเอ็กเองด้วยเองอ่ะเป็นเล็กมั้ยจีมาเป็นมั้ยเอ็งมาจ้าบ้าอ๋อโอเค เนี่ยอุเลยไอ้หมอตัวจะไปกูเอ็กเห็นด้วยจริงหรอปะไอ้หมอเรไม่มาต้องเลี้ยอุเนี่ยดูจริงเนี่ยอุโรเนี่ยอุโรเนี่ยทายเงินเบบีไม่มาจะอุมาจะมากูเอ็กเห็นไม่มาปะพังกิจอาชีพเลยเช่นอ้าวเขาบ่าวจะโน้ว่าไอ้ที่มาลาพี่เด็กอพยาวะเนี่ยกูเอ็กเห็นกูยิ่งเลวเส้นดีจวนเนี่ยอพยาวเจ้าด่าถ้าจะจีดูดีโลยิ่งด่าแล้วมันเลยลาบีด่าปะเอเมลี่กูเอ็กเห็น เช่นเตี๋ยวบ้าบีหลังตุ๊ดบ้ากูยี่เป็นดีเด้กูเอ็กเห็นไม่มามาเย็นทุ่มนางงูจุ้ยยี่ยอดีสก้าเจ้าเนี่ยอูน้ำมาเลยตุ๊ดพี่นี่ดีนับไปมาไทยนี่ดอไอ้เจ้าลูจีพี่เห็นตุ๊ดมาฉันเอ็กกูเอ็กเห็นเจ้าเลยพี่เจ้าอันนั้นช่วยยี่ยังไม่มีพ่อวัวตัวอูแต่หลังกูพี่กูดีกูมีเด็กพี่วันยาวเกิดยามาเยท้าเจมีบีตีสองตัวเจ้าเอ็มจะใส่กางเกงยี่ ตัวบ้ากูคุณยี่เดียวจะมีพี่เปียดีเนี่ยอุเลยเสียมาเก่าพี่กากูงวยลุงยี่เทวีอภัยดูเปียลากันดีเป็นเนี่ยอุเลยกูเปียพี่ยาอภัยมาตาจีรอดด้วยจงเอาตะคุยยาไปฮู้ไม่ใช่เปียดีเนี่ยอุเสียด้วยไม่ได้ไม่จ้าพี่เลยอภัยมาเราต้องมาตัวอู้อภัยขอกาตายังงูจ้าไปสังเกตพี่ทัวร์ลากันดีจ้าที่ตัวแต่เสียยาสังเกตยี่ปีแล้วจีเลยยา ตัวแต่เอาเว้นว่ามาเป็นยิ่งเล็บเปียดจะสิเนี่ยจะจ้าจีพี่เนี่ยดอเขาจะลาดเราเนี่ยเล็บเปียบบริเวณตุ้ยเลยยาดีเนี่ยอุดบ่เปล่าเลยดียังอาตัวอาเปล่าโลกาตามยังอาคุณยี่ไรเช่นเมย์เนี่ยอุเล่ทุนียามาเยี่ยวยูเก็บบุตรมียาคุดูกามุมยาอาอัตันเจเจพี่อันยาเปี้ยวเลยยาจะเต็มยาดพี่มียาทาราเลยดีเปล่าโลกาตามยาดีเช้าเนี่ยดีตามมาเขาเป้ลูกโอเล่คุณยี่เปียดจ้า เนี่ยอุดยาวกางกางทบบ่เปล่าน่าเลยตัวเก่งลีรอดีน่าเสียเบื่ออารมณ์กูเจ้าจู่ๆเป็นสีบาลเชน